EP 882 글로벌 제목 동물의 버림 애너멀 어벤던먼트. 오늘의 이야기는 버려진 동물들의 침묵 속 외침입니다. 그들은 말하지 않지만 그들의 눈빛은 모든 것을 말합니다. 우리가 외면한 존재들, 그들의 이야기를 함께 들어주세요. 이 에피소드는 단순한 동물의 모습이 아닌 우리 사회의 무관심과 고립을 비추는 거울입니다. 침묵 속의 외면, 그 너머의 울림을 느껴보세요. 구독과 댓글은 창작자에게 큰 힘이 됩니다. 여러분의 생각을 댓글로 남겨주세요.